오늘 음식이 따뜻해? 아르토록 이거 봐봐요. 기왕84가 안산 오이도라고 썼는데 제대로 홍보하고 있는 겁니까? 오이도가 안산이 맞아요? 이게 블럭이야! 제대로 홍보 방안 좀 찾아보세요. 기획팀장님 잠깐 서줘봅시다. 제대로 하세요. 안산이 오이도가 아닙니다. 우리 시행시지. 알겠습니다. 아니 기왕84는 왜 안산 오이도로 썼지? 그러니까. 이거는 우리가 홍보가 부족했으니까 어떻게 홍보하면 좋을까 해로야? 우리가 웹툰을 그려서 기왕74 아 너 그리 못 그리잖아. 아 맞아. 우리 옛날에 판소리도 배우고 그랬잖아. 맞아맞아. 우리가 노래에 소질이 있으니까 노래를 좀 해가지고 시행을 좀 알려볼까? 좋아. 그러면 우선 가사를 먼저 써야되니까 우선 가사를 먼저 써야되니까 아유 우리 형님이 오신대 했는데 왜 안오시지? 야 너 또 거짓말한거지? 거짓말한거 아니야. 우와 진짜 너 한두번이다 아 진짜 나보고 친하다고 했는데 안친했나? 시 비어 시이이이이이이이이의이이이이이이이이이이이이을 혹시 그..그릭씨? 야! 아임 그릭! 와우! 여재인이다! 아우! 여재인 아닙니다. 그냥 쉬운 사람입니다. 오우! 경승자입니다! Thank you, nice to meet you! 촬영 중 해장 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 그게 누구나 이름이 뭐예요? 이름이 뭐예요? 해로 초로 아... optimism 아... comport지 않나? 아우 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 윌리 노우 아우 유 노 미? 보고싶다 보고싶다 아 맞아 맞아 보고싶다 그 애기입니다 한 번만 불러주세요 오케이 조금만 오케이 오케이 미칠두 사랑했던 기억이 추억들이 너를 찾고 했지만 더 이상 사랑이란 변명에 너를 가를 순 없어 어때요? 와우 심장없어 와우 Can you sing it? 또? 할 수 있어요? 응응 보고싶다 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 오우 요우야 미우투투 사랑했던 기억이 추억들 추억들의 오 와우 와우 not bad 오케이 오케이 땡기 똑같은데요 아 예 좀 비슷해 Maybe I can teach you a little bit? Do you want to learn something? 안 그래도 오늘 그렉형을 부른 이유가 우리에게 소울을 알려주기 위해서야 어 좋은데 바로 시작 진짜요? 아싸 짜잔 그렉형 네 우리가 시흥시를 알리기 위해서 가사를 써왔어 그런데 우리가 불러봤는데 시흥시 사람들이 다 떠날 것 같아 그래서 우리가 그렉형한테 소울을 배워가지고 좀 잘할 수 있도록 도와줬으면 좋겠어 오 좋은 생각이네 오케이 Let's check out the lyrics 가사 좀 보여주세요 그러면 가사를 순서대로 읽어볼까? 좋아 나부터 할게 응 내 이름은 시흥시야 거꾸로 해도 시흥시 흥해라 시흥시 흥한다 해로토로 행복한 이유 시흥시 가평에 가라서 자라서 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 시흥은 거북소 아 거북소 서울은 여의도 시흥은 오의도 결혼하면 백년해로 시흥하면 해로토로 와 호랑이는 어흥 거북이는 시흥 바다 보러 시흥 갈래? 거북갈래? 장흥갈래 멀리까진 가지마 시흥부터 와봐 오긴 했나 기아팔사 오이도는 시흥땅 시흥땅 너 안산 시흥땅 수정해라 빨리 복학 멜로디 어떻게 해야 돼? This is 음원 음원 있어요? Yeah Let me hear please 음원 Let's go Okay Oh Yeah Yeah Uh-huh 내 이름은 시흥시 와우 Up 거꾸로 해도 시흥시 헌갈라 시흥시 풍한 나래로 더러워 행복하니까 시흥시 playing 예에에에에에 멋져요 진짜 좋아요 I love it 오 좀 90년대의 R&B 오 심플하게 내 이름은 시흥시야 오! 좀 편하게 오 좀 편하게 어 좀 편하게 좀 이렇게 기대가지고 오케이 오오오 오우 너무 오우 해주시면 좀 관방지게 이렇게 해야 되는 내 이름은 시흥시야 오우 귓속말 느낌? 내 이름은 시흥시야 오케이 파워풀도 괜찮아요 파워풀도 괜찮아요 내 이름은 시흥시야 파워풀? 내 이름은 시흥시야 어때? 좋아하는 것 같아 잘한다 너무 착한 선생님입니다 그냥 멜로디 뭐야? 거꾸로 해도 시흥시 잘했어 사람들이 생각 좀 열심히 해 안 돼 멜로디 뭐예요? 흥에다 시흥시 흥한다 헤려처럼 나 사실 실력자였어 잘한다 잘했어 그냥 소 조금 더 진짜 흥해 흥해라 시흥시 흥한다 해로처럼 행복하니 띵 시흥시 엑셀런트 베스트 싱어 너 수수케 한번 나가봐 가평에 자랐어 가평에 자랐어 가평에 자랐어 시흥엔 거북선 시흥엔 거북선 오오 준비했어 우리 진짜 잘하나봐 선생님이 계속 보고 계셔 우리 그냥 데뷔할까? 나쁘지 않은 것 같아 시흥엔 거북선 와 뷰티풀 보 시흥엔 거북선 거북 거북 추억 아 추억 서울? 너무 큰 소리 서울은 여의도 시흥은 여의도 서울은 여의도 시흥은 여의도 결혼하면 백년회로 결혼 안 했어요 어 괜찮아요 괜찮아 예 I'm happy I'm married to 뮤직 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 뮤직은 야옹이 호랑이는 어흥 와우 콧물 안 나왔어? 자 다들 코로나 조심하시고요 따라라라따라따 따라라라따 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 따라라따 따라라따 오케이 아하 고은 갈래 장은 갈래 오우 진짜 좋아 어떻게 하고싶어? 어떻게 하고싶어? 너는 가진 가진 마 시흥부터 와봐 와우 멀리까진 가진 마 시흥부터 와봐 시흥부터 와봐 오 전생자리 바꿀게 추억 오잇했나 기안팔사 오이도는 시흥땅 시흥땅 오잇했나 기안팔사 오이도는 시흥땅 오잇했나 기안팔사 오잇했나 시흥땅 오잇했나 weiß잇했나 오잇했나 이대 된다 이말 주세요 오잇했나 sü흥 시흥 제 이름은 시흥 시 야 거꾸로 해도 시흥 시 훙해라 시흥 사랑한다 해롯어라 행복하여 시흥씨 가평에 자라있어 시흥엔 거북성 서울은 여의도 시흥은 여의도 결혼하면 백년해라 시흥하마터로 해라 거북이는 시흥 바다 보라 시흥 갈래 고흥 갈래 당흥 갈래 모두 가지가지마 시흥부터 와봐 오진했나 기안에 파사 오이 뜨는 시흥 땅 내 이름은 시흥씨 고흥 갈래 고흥 갈래 고흥 갈래 고흥 갈래 고흥 갈래 시흥씨 오 해로토로 해보다는 이유 시흥씨 고흥 갈래 고흥 갈래 고흥 갈래 고흥 갈래 고흥 갈래 고흥 갈래 우리는 같이 불러주세요 아 그러면 저희 파트 한번 나눠주실 수 있나요? 파트 고흥 갈래 고흥 갈래 시흥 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 남자 해로토로 행복하니 시흥씨 와우 잘했어요 와우 오늘은 배워서 남주자의 그릭에게 배우는 소울 덕분에 시흥을 잘 알릴 수 있게 됐어요 이 노래로 시흥을 널리 널리 알릴게요 시흥 너무 좋아요 최고 최고 소울 어때요? 소울 음악 오늘 좋아요? 나도 소울 음악 너무 좋아요 시흥씨 너무 좋아요 시흥씨 진짜 사랑해요 더 배워봤어요? 더 배워봤어요? 시흥씨 지금 몇시죠? 시흥씨 시흥씨 여러분 감사합니다 감사합니다 고맙습니다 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 고맙습니다